मॉर्निंग स्टूडेंट्स, टुडे क्लास अबाउट डिफरेंट रोड्स ऑफ रीजियंस। ओके, डिफरेंट रीजियंस ऑफ रोड, डिफरेंट रीजियंस। ये टाइपिकल यंग रोड शोज फोर रीजियंस। A typical young road shows four regions. First one, see, look here, tap road and region of meristematic activity, region of elongation, region of maturation. Okay, these are four types. A typical यंग रूट शोज फोर रीजियंस। ओके, लेट अस सी। फर्स्ट वन, रूट कैप। द रूट रूट कैप रूट इज कवर्ड बाय एपेक्स, ए थिंबल लाइक स्ट्रक्चर, इट इज कॉल्ड रूट कैप। ओके, द रूट इज कवर्ड बाय एपेक्स, a thimble like, small thimble like structure, that is called root cap. Okay, this root cap, the tender of the apex, it protects the root. Okay, it protects the root, right? And the root has, as it makes through the soil, as it makes through the soil, that is help in the protect. And second one, region of meristematic activity. Region of meristematic activity, right? This root, the cells of the regions very small, thin walled. Okay, the cells are very small and thin walled with dense protoplasm. Okay, with the dense protoplasm, that is called region of meristematic activity. Okay, and this region of meristematic activity, they divided repeatedly to produce daughter cells. Okay, to produce daughter cells, meristematic activity. Let us see. And region of elongation. Elongation means the cells are repeatedly divided and the cells are producing new cells, and the cells are mature cells. Okay, elongation, the region of elongation. The cells proximal to the meristematic region undergo rapid elongation. And the cells responsible for the growth of the root in length. The cells responsible for the growth of the length in root. Okay, this is the region of elongation. And fourth one, region of maturity. Region of maturity. The cells of the elongation zone gradually differentiate. And region of maturation, root hairs are observed. This is root hairs. These root hairs absorb water and minerals. Okay, every root hairs absorb water and minerals. Okay, this is the region of maturation. Okay, the region of maturation. And minerals salts from the soil. Minerals falls from the soil. This is the totally region of roots. A typical young root shows four different regions. Let us see in Telugu. Root cap ante vera todugu. Vera todugu lo manaki ikkada chusinatlayite oka paluchati poralaga unnatundi nirmanam annamanta ikkada root cap antam, vera todugu. Okana ee vera todugu anetundi vera konanu rakshistu undu. It protects, helps the
as it makes through the soil. అంటే ఇక్కడ మనకి భూమిలోకి చొచ్చుకొని పోయినప్పుడు ఈ రూట్ క్యాప్ అనేటువంటిది సహాయపడతా ఉంటుంది. ఓకే, అండ్ సెకండ్ వన్ రీజన్ ఆఫ్ మెరిస్టమాటిక్ యాక్టివిటీ, అంటే ఈ యొక్క వేరులో విభాజ్య కణజాలం. ఓకేనా, ఇక్కడ మనకు విభాజ్య కణజాలం అనేటువంటిది. ఓకేనా, మెరిస్టమాటిక్ అంటే విభాజ్య కణజాలం. ఈ విభాజ్య కణజాలం అనేటువంటిది కణాలని పదే పదే రిపీటెడ్లీ మళ్ళీ మళ్ళీ యొక్క కణాలు అనేటువంటి విభజన చెందేటువంటి శక్తిని కలిగి ఉంటుంది. ఈ యొక్క ప్రాంతం దీనిలో ఈ ప్రాంతంలో కణాలు అనేటువంటివి మళ్ళీ మళ్ళీ విభజన చెందేటువంటి సామర్థ్యాన్ని కలిగి ఉంటుంది. దట్ ఈస్ రీజన్ ఆఫ్ మెరిస్టమాటిక్, విభజన చెందేటువంటి ప్రాంతం. తర్వాత రీజన్ ఆఫ్ ఎలాంగేషన్, అంటే పొడవు ఎదిగే ప్రాంతం, వేరులో పొడవు ఎదిగేటువంటి ప్రాంతం. వేరులో పొడిగేటువంటి ప్రాంతం ఏంటంటే ఇక్కడ ఈ యొక్క విభాజ్య కణజాలానికి అదేవిధంగా మెచ్యురేషన్ ముదిరినటువంటి ప్రాంతానికి రెండింటికి మధ్య ఉన్నటువంటి ప్రాంతాన్ని మనం పొడవు ఎదిగేటువంటి ప్రాంతము అంటాం, రీజన్ ఆఫ్ ఎలాంగేషన్. ఈ రెండింటికి మధ్య ఉన్నటువంటి కణాలు, ఇందులో కూడా మనకు మెరిస్టమాటిక్ టిష్యూస్ ఉన్నాయి. మెరిస్టమాటిక్ టిష్యూస్ అంటే విభజన చెందేటువంటి కణజాలం మరింత పొడవుగా పెరగడం జరుగుతుంది. ఓకేనా, ఇందులో మనకు ఫ్లోయం, జైలం ఇవన్నీ కూడా ఇక్కడ మనకు ఉంటాయి అన్నమాట. ఇవన్నీ కూడా మనకు దారువు, పోషక కణజాలం ఇవన్నీ కూడా మనకి వాటరు, మినరల్స్ అన్నింటి కూడా పైకి తీసుకెళ్తూ ఉంటుంది. రైట్, రీజన్ ఆఫ్ ఎలాంగేషన్. తర్వాత పైన ఉన్నటువంటి నాలుగవది రీజన్ ఆఫ్ మెచ్యురేషన్, అంటే ముదిరినటువంటి ప్రాంతం. వేరులో ముదిరినటువంటి ప్రాంతం అంటే ఇక్కడ పైకి వెళ్ళినా కూడా ఈ యొక్క వేరు ప్రాంతంలో అనేకమైనటువంటి మూలకేశాలు ఉన్నాయి. వీటిని మూలకేశాలు అన్నమాట తెలుగులో. మూలకేశాలు, రూట్ హెయిర్స్. ఈ మూలకేశాలు అనేటువంటి మృత్తికలో ఉన్నటువంటి నీటిని శోషించుకోవడం జరుగుతుంది. నీటిని అదేవిధంగా ఖనిజ లవణాలని శోషించుకోవడం కోసం ఈ యొక్క రూట్ హెయిర్స్, మూలకేశాలు అనేటువంటివి ఉపయోగపడుతుంది. ఎక్కడ ఉంటాయి ఈ మూలకేశాలు అనేటువంటివి? తెలిసి ముదిరినటువంటి ప్రాంతంలో ఉంటాయి. వేరు యొక్క నాలుగవ మండలం ముదిరినటువంటి ప్రాంతం, ఆ నాలుగవ మండలంలో ముదిరినటువంటి ప్రాంతంలో మాత్రమే ఈ యొక్క మూలకేశాలు ఉంటాయి. ఈ మూలకేశాలు అనేటువంటివి వేరుకు నీటిని, ఖనిజ లవణాలని అందజేయడంలో సహాయపడుతూ ఉంటుంది. ఇది మనకి వేరు వివిధ ప్రాంతాలు, వేరులో ఉన్నటువంటి వివిధ ప్రాంతాలు. ఓకే, dear students, today class phyllotaxy. Next topic, phyllotaxy. What is the phyllotaxy? Okay, the phyllotaxy is the mode of arrangement of leaves, the mode of arrangement of leaves arranges on the stem. Okay, the mode of arrangement of leaves on the stem is called phyllotaxy. Okay, see, look here, what is phyllotaxy? The mode of arrangement of leaves, this is leaf. The mode of arrangement of leaves on the stem, arrangement of the on the stem, it is called phyllotaxy. Patra vinyasam, telugulo patra vinyasam. పత్ర విన్యాసం అంటే కాండం మీద పత్రాలు అమరి ఉండే విధానాన్ని పత్ర విన్యాసము అంటాం. ఇప్పుడు ఇది కాండం అనుకున్నాను. ఈ కాండంలో కాండం మీద పత్రాలు అమరి ఉండేటువంటి విధానాన్ని పత్ర విన్యాసం అంటాం. ఓకే, ఇట్ ఈస్ ఆఫ్ త్రీ టైప్స్, ఇవి మూడు రకాలుగా ఉంటాయి. ఓకే, ఎందుకంటే పత్రాలు అనేటువంటివి జనరల్గా మనకు ఒకటేమో అపోజిట్గా ఉంటాయి, కొన్నేమో ఏకాంతరంగా అమరి ఉంటాయి, కొన్ని గుంపులుగా అమరి ఉంటాయి కనుపుల వద్ద. కాబట్టి పత్రాలు అమరి ఉండే విధంగా, కాండం మీద ఒక్కొక్క పత్రం ఒక్కొక్క రకంగా అమరి ఉంటుంది. కాండం మీద పత్రాలు అనేవి ఒక్కొక్క ప్లాంట్ ఒక్కొక్క రకంగా అమరి ఉంటుంది. ఓకేనా, సో
అందువల్ల ఇవి మనకి మూడు రకాలుగా ఉంది ఇక్కడ మనకు అందులో ఫస్ట్ వన్ ఆల్టర్నేట్ ఫిల్లోటాక్సీ ఏకాంతర పత్ర విన్యాసం ఏకాంతర పత్ర విన్యాసం ఏకాంతర పత్ర విన్యాసం ఓకే ఏకాంతర పత్ర విన్యాసం ఆల్టర్నేట్ ఫిల్లోటాక్సీ రైట్ ఇన్ దిస్ టైప్ ఏ సింగిల్ లీఫ్ అరైజెస్ అట్ ఈచ్ నోడ్ arises at each node in alternate manner that is called alternate phyllotaxy example best suitable example and NEET and MCET and other examinations that question is very very important best suitable example hibiscus and the sunflower okay see look here alternate phyllotaxy In this type, a single leaf arises at each node. ఇక్కడ ఒక నోడ్ ఉంది అంటే కనుపు వద్ద ప్రతి కనుపు వద్ద ఒక్కొక్క పత్రం అనేటువంటిది ఏకాంతరంగా అమరి ఉంటుందని ఏకాంతర పత్ర విన్యాసము అంటాం ఓకేనా ఇక్కడ ఒక కనుపు ఉంది ఇది ఒక పత్రం తర్వాత దానికి ఆపోజిట్ లో మరొక పత్రం ఉంది తర్వాత దీనికి పైన మళ్ళీ ఇంకొక పత్రం మళ్ళీ ఇట్ సైడ్ ఒక పత్రం అంటే చూడండి ఇక్కడ ఒక పత్రం ఇక్కడ ఒక పత్రం మళ్ళీ ఇది ఒకటి తర్వాత మళ్ళీ ఇక్కడ ఒకటి అంటే ఇది ఏ విధంగా ఉంది ఆల్టర్నేట్ ఎట్ ఈచ్ ఏ సింగిల్ లీఫ్ ఎట్ ఈచ్ నోడ్ ఇన్ ఆల్టర్నేట్ మేనర్ ఓకే దట్ ఈస్ కాల్డ్ ఆల్టర్నేట్ ఫిల్లోటాక్సీ పత్రం కాండం మీద పత్రాలు అనేటువంటివి ప్రతి కనుపు వద్ద ఏకాంతరంగా అమరి ఉండడం జరుగుతుంది దాన్ని మనం ఏకాంతర పత్ర విన్యాసం అంటారు ఎగ్జాంపుల్ హైబిస్కస్ ఇది మందార కనిపిస్తున్నది కదా ఇక్కడ మందార మందారలో పత్రాలు అనేవి ఏకాంతరంగా స్ప్రింగ్ లైక్ స్ట్రక్చర్ ఇక్కడ ఉండి మొదలై మళ్ళీ వచ్చి ఈ విధంగా ఇలా రైట్ ఇది ఆల్టర్నేట్ ఫిల్లోటాక్సీ బెస్ట్ సూటబుల్ ఎగ్జాంపుల్ సన్ ఫ్లవర్ అండ్ హైబిస్కస్ రోజా సైనెన్సిస్ నెక్స్ట్ వన్ అపోజిట్ ఫిల్లోటాక్సీ అపోజిట్ ఇన్ దిస్ టైప్ ఏ పెయిర్ ఆఫ్ లీవ్స్ A pair and a jata. A pair of leaves arises at each node and lie opposite. It is called opposite phyllotaxy. Abhimukha patra vinyasam. Abhimukha patra vinyasam ante kalapu prati kalapu vadda oka jata patralu prati kalapu vadda oka jata patralu anetundi abhimukhanga erpadi undalu. Dani manam abhimukha patra vinyasam antam. బెస్ట్ సుటేబుల్ ఎగ్జాంపుల్ దీనికి మంచి ఉదాహరణ ఏంటంటే మనకి గువావా అండ్ కెలోట్రోపిస్ జిల్లేడు కానీ జామ ఇప్పుడు మనం గువావా తీసుకుందాం సీడియం గువావా అంటే ఇక్కడ చూడండి ఇన్ దిస్ టైప్ అట్ ఈచ్ నోడ్ ఏ పేర్ ఆఫ్ లీవ్స్ అట్ ఈచ్ నోడ్ లై అండ్ అపోజిట్ మేనర్ అపోజిట్ ఇక్కడ చూడండి ఇది కనుకోవద్దు ఇది ఒక పత్రం ఇదొక పత్రం అపోజిట్ గా ఉంది అండ్ పైకి వెళ్ళిన కొద్ది మళ్ళీ ఇక్కడ ఒక కనిపోతే ఒక పత్రం మళ్ళీ ఇక్కడ పైకి కనిపోతే ఒక పత్రం రైట్ మళ్ళీ పైకి వెళ్ళిన కొద్ది లై అపోజిట్ అంటే అభిముఖంగా ఈ విధంగా ఏర్పడి ఉంటుంది దీన్ని అభిముఖ పత్ర విన్యాసం బెస్ట్ సూటబుల్ ఎగ్జాంపుల్స్ గువావా అండ్ కెలోట్రోపిస్ రైట్ ఇక్కడ మీకు కనిపిస్తుంది క్లియర్గా నెక్స్ట్ ఓరల్ ఫిల్లోటాక్సీ మోర్ దెన్ టూ లీవ్స్ arises at each node and from a oral that is called the oral phyllotaxy chakriya patra vinyasam chakriya patra vinyasam ante see look here for example undi reesestuna itla at each node more than two and more than leaves okay ee vidhanga manaku prati kanu oka kanupu vadda rendu leda antakante ekko patralu idru manaku anipistundi రెండు లేనంతకంటే ఎక్కువ పత్రాలు చక్రీయంగా అమరి ఉంటుందని చక్రీయ పత్ర విన్యాసం అంటాం ఓకేనా దానికి బెస్ట్ సుటబుల్ ఎగ్జాంపుల్ నీరియం ఒడోరం గన్నేరు అండ్ అనదర్ వన్ ఆల్స్టోరియా ఆల్స్టోరియా ఇక్కడ చూడండి మనకు అనిపిస్తుంది మోర్ దెన్ టూ లీవ్స్ అరైజెస్ అట్ ఈచ్ నోడ్ మోర్ దెన్ టూ లీవ్స్ అరైజెస్ అట్ ఈచ్ నోడ్ అండ్ ఫామ్ ఏ ఓరల్ చక్రీయంగా ఓకేనా రెండు లేదంత కంటే ఎక్కువ పత్రాలు ఒక కనుపు వద్ద గుండ్రంగా చక్రీయంగా అమరి ఉంటుందని
चक्रीय पत्र विन्यास ओरल फिलोटैक्सी एग्जांपल एग्जांपल नेरियम एंड अल्स्टोरिया नेरियम एंड अल्स्टोरिया नेरियम అనేది మనకు జనరల్ కనిపిస్తుంది బయట చూడొచ్చు గాని ఒకసారి పట్టుకొని చూస్తే ఇక్కడ మొత్తం కూడా కనుపులు ఈ విధంగా ఒక కనుపు వద్ద గోడలుగా కనిపిస్తుంది రైట్ ఓకే అండ్ నెక్స్ట్ టాపిక్ okay next topic the arrangement of floral members in relations to the insertion of thalamus okay pushpasanam meeda pushpalu amara unde tundi vidhanam okay pushpa asanam see this here pushpa asanam this is see look here this is thalamus This is thalamus. Okay. This one is thalamus. This is thalamus. This one is calyx and corolla. Okay. This is stipule, calyx, corolla. Okay. This one is below the calyx, thalamus. Right. The arrangement of floral members relations to their insertion of thalamus there are three types first one hypogynous flowers next one perigynous flowers and third one epigynous flowers perigynous flowers the first one hypogynous flowers hypogynous in this type of flower The gynoecium occupies in highest position. The gynoecium occupies in highest position. See here. This is gynoecium. Ovary and gynoecium. Gynoecium. The gynoecium. Okay, na? Right? The gynoecium. What is that? The gynoecium occupies. This gynoecium occupies in highest position. Okay. Highest position. See look here. Gynoecium occupies highest position. Okay. Right. This gynoecium, the gynoecium occupies in highest position. Okay, and other parts of the flowers below it. What is that? Other parts of the flower parts that is calyx and the corolla. These are below the gynoecium. Okay, it is the other parts are situated below. It is ovary. Such flower is called superior ovary. Okay, ovary is called superior ovary. Let us see in Telugu, right? Pushpasanam. Thalamus means pushpasanam. It is pushpasanam. Pushpasanam. Okay. Pushpasanam meeda andashayam anetuvanti amari undadam jarugutundi. Dini hypogynous. Andakoshaga sthitam pushpalu. अंडकोश अवस्थित अंडकोश अवस्थित पुष्पालु अंडकोश अवस्थित पुष्पालु अंडकोश अवस्थित पुष्पालु అంటే ఇక్కడ పుష్పాసనం మీద అండాశయం అనేటువంటిది పై భాగంలో అమరి ఉంటుంది ఈ యొక్క అండాశయం యొక్క కింది భాగం ఉంటుంది బిలో ఇట్ ద అదర్ పార్ట్స్ ఆఫ్ ది ఫ్లవర్స్ క్యాలిక్స్ కరోరా బిలో ఇట్ వాట్ ఇస్ దట్ अंडाशय कि भागें मन को कल रक्षक पत्र आकर्षण पत्र अंडाशय कि भाग बैलदेन दूसरी
అండకోశరసిత పుష్పాలు అంటారు. అండకోశరసిత పుష్పాలు ఇది అండాశయం. ఈ అండాశయం కింది భాగం ఉండే బయలుదేరింది. ఈ రక్షక పత్రాలు కానీ ఆకర్షణ పత్రాలు ఓకే తలామస్కు పైన ఈ అండాశయంకి కింది భాగం ఉంది. ఈ విధంగా ఉన్నటువంటి అండాలను అండకోశరసిత పుష్పాలు. ఇక్కడ అండాశయం ఏ విధంగా ఉంటుంది అంటే ఊర్ధ్వ అండాశయం ఉంటుంది. సుపీరియర్ ఓవర్ సుపీరియర్ సుపీరియర్ అంటే ఊర్ధ్వ ఊర్ధ్వ అండాశయం ఊర్ధ్వ అండాశయం ఊర్ధ్వ అండాశయం ఉంటుంది. నెక్స్ట్ వన్ బెస్ట్ రెగ్యులర్ ఎగ్జాంపుల్స్ బ్రింజాలు వంకాయలో కానీ దత్తులలో కానీ మనకు ఈ యొక్క అండకోశర స్థిత పుష్పాలు ఉంటాయి. రైట్ నెక్స్ట్ వన్ పెరిగైనస్ ఫ్లవర్స్ పెరిగైనస్ ఇది వచ్చేసి మనకు అండకోశోపరిక పర్యండకోశ పుష్పాలు పర్యండకోశ పుష్పాలు పర్యండకోశ పుష్పాలు రైట్ పెరిగైనస్ పర్యండకోశ పుష్పాలు. దిస్ ఈస్ ద గైనోసియం ఈజ్ సిచ్యువేటెడ్ ఇన్ ద సెంట్రల్ the gynoecium this is gynoecium is situated in central okay situation in central position okay and the other parts of the flowers are located on the okay located on the middle or same level okay this is the best examples pericles for example pisum rose teprosia pisum rose teprosia పాయసం అంటే బఠానీలో కానీ రోజా అంటే రోజా పూలు కానీ గులాబీ కానీ టెప్రోసియా వెంపలిలో వెంపలిలో ఎలా ఉంటాయంటే పర్యండకోశ పుష్పాలు అనేటువంటివి ఉంటాయి. పర్యండకోశ పుష్పాలు ఎందుకంటే అండాశయం ఎలా ఉంటుంది అంటే ఈ పుష్పాసనానికి సగభాగం వరకు ఉంటుంది. ఈ యొక్క సగభాగం నుండి మనకు రక్షక పత్రాలు ఆకర్షణ పత్రాలు ఏర్పడుతుంటాయి. ఇట్లా ఆఫ్ ఉంటాయి. ఇదేమో పైన ఉంది. ఇది ఎలా ఉంది పుష్పాసనం అనేటువంటిది ఇది దిగబడినట్లుగా ఉంది ఓకేనా. ఇక్కడ మనకు పల్లెం లాగా ఉంటుంది అనమాట ఓకేనా. పర్యండకోశ పుష్పాలు ఉంటారు. ఇందులో ఓవరీ వచ్చేసి మనకు ద ఓవరీ ఈజ్ ఆఫ్ ఇన్ఫీరియర్ ఓవరీ ఆఫ్ ఇన్ఫీరియర్ ఓవరీ రైట్. ఇక్కడ చూడండి మనం ఒకసారి ఇందులో పెరికైనస్ ద గైనోసియం ఈజ్ సిచ్యువేటెడ్ ఇన్ ద సెంట్రల్ ఓకేనా. The other parts of the flowers are located, okay, located on the rim of the thalamus, almost same level in this perigynous. Example, Pisum and Rose Teprosia.